सबको जय मसीह। जय मसीह। आज फिर एक बार आप लोग हमारे साथ अ, हिंदी राजवंशी बाइबल स्टडी में जुड़े, इसलिए आपका बहुत बहुत धन्यवाद। তো আজি তোমরা আমার সঙ্গে হিন্দি এই রাজবংশী মিটিং জুড়েছেন, তার জন্য তোমার ধন্যবাদ। তোমার গিলাক और ये हम लोग इब्रानी का पुस्तक का अभ्यास कर रहे हैं। আর আমরা ইব্রিয় ইব্রিয় বইটার আমরা অধ্যয়ন করেছি এটা। और हम लोग पहला चैप्टर तो देख लिया, लेकिन कुछ बातों को हम लोग दोहराएंगे ताकि वो हमारे मन में याद रहेगा। আমরা তো প্রথম চ্যাপ্টার দেখেছি, তো এটা আমরা আরো কিছু বাকি আছে, তো এটা দেখব এটা। और अगर हमारे साथ ये जो बाइबल स्टडी में जुड़े हैं, आप लोगों ने इन बातों को पहले भी सीखा है हमसे। তো যারা যারা এটা কিনা আমার সঙ্গে জড়িছে, তো তোমরা জানে এটা আগতে শিখিছে আমরা। तो हम लोग याद करेंगे पहला अध्याय में चैप्टर 1 में हमने क्या सीखा, उसको थोड़ा सा रिवाइज करेंगे। তো আমরা চ্যাপ্টার 1 অধ্যায় প্রথম অধ্যায়ে কি শিখেছি এটা আরো আরো দেখবো একবার। और अगर आप लोगों को याद है, इब्रानी का पहला अध्याय ये प्रभु यीशु मसीह के बारे में लिखा गया है। তো ইব্রিয় চ্যাপ্টার 1 প্রথম চ্যাপ্টার প্রভু যীশু খ্রিস্ট সম্বন্ধে লেখা হয়েছে। और प्रभु यीशु मसीह परमेश्वर है करके इन बातों को वहां पर बोला गया है। প্রভু যীশু খ্রিস্ট ভগবান ভগবান হয় এই ভগবান সম্বন্ধে বলা হয়েছে। लेकिन दूसरा अध्याय जो है ये प्रभु यीशु मसीह मनुष्य बनकर आया है और उसका आदमी कैसा था उसके बारे में वो लिखा गया है। আর দ্বিতীয় চ্যাপ্টার প্রভু যীশু খ্রিস্ট মানসী হয়ে আছে এই জগৎ, তো প্রভু যীশু খ্রিস্ট কেমন মানসী হিসেবে ছিল সেইটা 2 নম্বর চ্যাপ্টারে লেখা আছে। तो हम लोग क्यों इस व्यक्ति, इस आदमी जो मनुष्य बनकर इस धरती पर आया था, हम क्यों उसका बात सुनना चाहिए, उसके बारे में ये दूसरा अध्याय में हम लोग देखने वाले हैं। আর দ্বিতীয় অধ্যায় প্রভু যীশু খ্রিস্ট কেনে মানসী হয়ে আছে আর কেনে আমরা ওর কথা শুনবো, তো এইটা সম্বন্ধে দ্বিতীয় অধ্যায়ে লেখা আছে। लेकिन पहला अध्याय में सबसे पहली बात जो हम लोग देखते हैं कि प्रभु यीशु मसीह जो है वो परमेश्वर का वाणी है। তো প্রথম অধ্যায়ে লেখা আছে প্রভু যীশু খ্রিস্ট যে আছে, তো परमेश्वर এটা ভগবানের এটা আওয়াজ। हाँ, अगर देखो पहला अध्याय चैप्टर 1 और दूसरा पद को जरा पढ़ो। किंतु इन दिनों के अंत में हमसे पुत्र के द्वारा बातें की, जिसे उसे उसने सारी वस्तुओं का वारिस ठहराया और उसी के द्वारा उसने सारी सृष्टि रची है। और राजवंशी में भी पढ़ो। কিন্তু এই দিনগুলা শেষ হত ভগবান উহার বেটার মধ্য দিয়া হামাল্লা সদে কথা কইলেক, ভগবান উহার বেটা সব কিছুর অধিকার দিবার বাদে নিযুক্ত করিছে, বেটার মধ্য দিয়া উহায় সব কিছু সৃজন করিছে। ওকে, हाँ, तो वहां लिखा है परमेश्वर ने अपने बेटे के माध्यम से हमसे बात किया है। আর এখানে লেখা আছে ভগবান উহার বেটার মাধ্যমে আমার সঙ্গে কথা কইছে। तो अगर परमेश्वर अपने बेटे के माध्यम से बात किया तो हमको कान खोल के सुनना चाहिए। তো ভগবান উহার বেটার মাধ্যমে আমার সাথে কথা কইছে, তো আমাকেও কান খুলিয়া উহার কথা শুনি দরকার। और वो बेटा कैसा है, वो 2 पद में लिखा है कि वो हर वस्तु का मालिक है। তো উহার বেটা সম্বন্ধে লেখা আছে যে উহার বেটা সব কিছুরে মালিক, সব জিনিসের মালিক। मतलब मेरे सामने जो कुछ मैं अपने आंखों से देखता हूँ, मालिक है प्रभु यीशु मसीह। তো আমার সামনে যেগুলো আমরা চোখ দিয়ে দেখি, তো
ওগুলা সবকিছুর মালিক প্রভু যীশু খ্রিস্ট। मेरा लैपटॉप होगा, मेरा सेल फोन होगा, मेरा गाड़ी होगा, मेरा घर होगा, ये सारी चीजें का वस्तु, ये जो वस्तु जो है उसका मालिक प्रभु यीशु मसीह है। তো আমার চোখের সামনে যেগুলা আছে, আমার ল্যাপটপ, ফোন, বাড়ি ঘর, সেগুলা সবকিছুর মালিক প্রভু যীশু খ্রিস্ট। और वो प्रभु यीशु मसीह कैसा है, ये जो अदृश्य परमेश्वर है, जो इस परमेश्वर को हम देख नहीं सकता है, वो उसका महिमा का एक प्रकाश है। তো আমরা যেই ভগবানক দেখি পাই না, ওই চোখ দিয়ে দেখি পাই না, ওই ওই ভগবানের প্রকাশ প্রভু যীশু খ্রিস্ট। देखो वो 3 पद का पहला लाइन में ऐसा ही लिखा है कि वह उसकी महिमा का प्रकाश। वो 3 पद का पहला लाइन। ভগবানের সব মহিমার গুণ এই বেটারটি আছে, আর এই বেটা ভগবানের ঢক। উহার শক্তিশালী বাক্যর মধ্য দিয়া সবকিছু চালনা করে। মানুষের পাপ দূর করি পাথর এই বেটা স্বর্গের মহান পরম প্রভুর ডান পাকে বসিলে। और यूहन्ना 8 अध्याय और 12 पद में भी प्रभु यीशु मसीह अपने बारे में खुद कहता है कि मैं ही ज्योति हूँ। আর যখন 8 অধ্যায় 12 পদে লেখা আছে, মুয়ে মুয়ে দুনিয়ার আলো। यस, तो वो अगर परमेश्वर का महिमा का प्रकाश है तो वो बहुत ही तेज है और सारा अंधकार को दूर करता है। আর প্রভু যীশু খ্রিস্ট দুনিয়ার আলো, আর প্রভু যীশু খ্রিস্ট এমন তেজ যে সব অন্ধকারত ঘুষি দিবার পায়। और वही 3 पद में इब्रानी 1:3 में ये भी लिखा है कि प्रभु यीशु मसीह इस दुनिया को संभालता है। আর 3 পদে লেখা আছে প্রভু যীশু খ্রিস্ট এই দুনিয়া সামলায়। और परमेश्वर का सामर्थ्य उसके अंदर है। আর প্রভু পরমেশ্বর কা যেটা সামর্থ্য, যেটা শক্তি প্রভু যীশু খ্রিস্টের মধ্যে আছে। और जिसकी वजह से वो पूरा दुनिया को, चंद्र तारे, इस पृथ्वी, सारे ग्रहों को वो संभालता है। আর যেটার মাধ্যমে এই চন্দ্র, সূর্য, পৃথিবী আর দুনিয়া প্রভু সামলায়। और उसने हमारे पापों के लिए भी प्रायश्चित किया है। আর প্রভু যীশু খ্রিস্ট আমার পাপের জন্য প্রায়শ্চিত্ত করছে। और वो कैसे प्रायश्चित किया? वो क्रूस पर हमारे पापों के लिए मरा। আর কেমন করে আমার জন্য প্রায়শ্চিত্ত হচ্ছে? প্রভু যীশু খ্রিস্ট ক্রুশত আমার পাপের জন্য মারা গেছে। वो गाड़ा गया और 3 दिन बाद वो जिंदा हुआ। আর ওই গাড়া গেছে, আর 3 দিনের দিন জীবিত হয়েছে। और अभी वो पिता परमेश्वर के दाहिने ओर बैठा है। আর এলা ওই প্রভু যীশু খ্রিস্ট ঈশ্বরের ডাইন পাকে বসিয়েছে। और उसी पहला अध्याय में ये पिछले बार हमने देखा कि प्रभु यीशु मसीह स्वर्गदूतों से भी बढ़कर है। আর প্রভু যীশু খ্রিস্ট এই এক অধ্যায়ে দেখা আছে প্রভু যীশু খ্রিস্ট স্বর্গদূতের থেকেও বড়। तो अभी हम लोग दूसरा अध्याय में जाएंगे और हम लोग 1 से 4 तक पढ़ेंगे। चैप्टर 2 इब्रानी, इसका दूसरा अध्याय 1 से लेकर 4 तक हम लोग पढ़ेंगे। তো ইব্রিয় চ্যাপ্টার 2 দ্বিতীয় চ্যাপ্টারের 1 থেকে 4 অবধি পড়বো আমরা। এই বাদে আমরা যেটা শুনছি সেইটা পালন করির বাদে আমাল্লার আরো মনোযোগ দেওয়া উচিত, যাতে আমরা উহার বগল থেকে দূরত সরি না যাই। যেগুলা বাক্য স্বর্গদূতলাক দিয়া কোয়া হয়েছে সেই নিয়মলার কোনো বদল হয় নাই। যে কাঙ্গ ভগবানের আদেশ অমান্য করেছে আর উহার কথা শুনি চায় নাই, উহার শাস্তি পাইছে। মুক্তি পাবার কথা পইলা প্রভু যিশুই কইছে। আর যায় যায় উঠতে থাকে এই বাণী শুনিছে
তোমরাই আমাকে মুক্তির কথাটা জানাইছে, সেটা যদি আমরা অবহেলা করি তাহলে কেমন করে রেহাই পামু? ভগবানও সাক্ষ্য দিছে, মেলা আচানক চীনের কাম দিয়া নিজের ইচ্ছা মতন মানসিক দেওয়া, পবিত্র আত্মার দেওয়া বরদানের মধ্য দিয়া সাক্ষ্য দিছে। স্পোর্ট। थैंक यू। परमेश्वर आपने पढ़े हुए वचनों पर आशीर्वाद दे। तो यहाँ पर हम लोग देखते हैं कि हम लोग क्यों इस पुत्र को सुनना चाहिए। তো এটা আমার দেখমু কিনে আমার এই প্রভুর কথা শুনমু, শুনি নাকবে। अभी हमने देखा क्यों हम लोग वो प्रभु यीशु मसीह पर प्रभु यीशु मसीह का बातों को क्यों सुनना चाहिए। তো এটা আমার দেখমু কিনে প্রভু যিশু কথা শুনি নাকবে আমার। वो पहला अध्याय में हमने देखा था कि वो परमेश्वर का वाणी है। আর প্রথম মধ্যে দেখছি আমরা প্রভু যীশু খ্রিস্ট পরমেশ্বরের আওয়াজ, और वो वाणी। परमेश्वर का ज्योति है, प्रकाश है। আর প্রভু যীশু খ্রিস্ট পরমেশ্বরের জ্যোতি বা আলো। और वो हर चीज हर वस्तु का मालिक है। আর প্রভু যীশু খ্রিস্ট সব জিনিসের সব বস্তুর মালিক। और जो अदृश्य परमेश्वर, जो परमेश्वर को हम लोग देख नहीं सकते, वो उसका एक प्रतिरूप है। আর যেই পরমেশ্বরের আমরা দেখি পাই না, যেই ভগবানের চোখ দিয়া অদৃশ্য, সেই ভগবানের একটা প্রতিরূপ প্রভু যীশু খ্রিস্ট। और वो दुनिया को संभाल रहा है। আর প্রভু যীশু খ্রিস্ট এই দুনিয়া সামলাছে। और वो परमेश्वर का पुत्र को अगर हम लोग नहीं सुनेंगे तो उसका नतीजा क्या होगा, अभी यहाँ पर 2 अध्याय 1 से 4 तक हमने पढ़ लिया। তো এই ভগবানের বেটা যদি আমরা অমান্য করি তাহলে ওইটার ফল কি পামু সেটা আমরা 1 থেকে 4 অবধি দেখছি। और वही बात हमने अभी पढ़ लिया कि 2 अध्याय और 1 पद में कि हम लोग क्या कह रहा है कि हम लोग बहकर दूर चले जाएंगे। তো এটা লেগেছে আমরা অনেক দূরে চলে যাবো। जैसे अभी नदी बहुत सारे हैं धूपगुड़ी में। যেমন আমার ধূপগুড়িতে অনেক নদী আছে। और बारिश के दिनों में नदी का पानी जो है बहुत ऊपर आ जाता है। তো বার্ষিক সময় বৃষ্টির দিনত নদীর জল অনেক উপরে চলে আসে। और नदी में बहुत ही स्पीड होता है, पानी जो है बहुत ही तेजी से नीचे की तरफ जाता है। তো বৃষ্টির সময় নদীর জল পুরা স্রোত থাকে, নদীর প্রচন্ড স্রোত থাকে। और उसमें अगर कोई छोटा बालक या बच्चा अगर तैरने जाएगा, वो नदी का पानी में वो भी नीचे चला जाएगा। তো এরকম সেই জোরে স্রোতে যদি কোনো বাচ্চা সাঁতার কাটি যায় তো ওই নদীর স্রোতে ভাসি চলে যাবে। और अगर हम लोग सत्य में हम लोग अगर जड़ नहीं पकड़ेंगे, हम लोग उस सत्य में खोल नहीं जाएंगे, तो जैसा हवा चलता है और जैसा नदी का जो प्रेशर है उसमें हम दुनिया संसारिक चीजों में बह जाएंगे। तो हमरा यदि सॉरी अंकल फिर बोलिए। अगर हम लोग जड़ नहीं पकड़ेंगे, मतलब खोल सत्य के ऊपर हम लोग जोर नहीं पकड़ेंगे, तो दुनिया के चीजों में हम लोग बह जाएंगे। আমরা যদি সেই কোনো না কিছু ধরি, মানে সত্যকে না ধরি, তো এই দুনিয়ার জিনিসও আমরা ভাসি যাবো। तो वही यहाँ पर हमको चेतावनी दे रहा है कि हम इन प्रभु यीशु मसीह का बातों को सुनना चाहिए। তো এটা না এটাই আমাক কছে যে আমাক প্রভু যীশু খ্রিস্টের কথা শুনি নাকি। और इंग्लिश में ऐसा लिखा है, वी मस्ट पे अटेंशन। तो আমার মনোযোগ দিবার নাকি। हाँ, जैसा कोई भी टीचर सिखाते समय बच्चों को बोलता है, मेरी बात सुनो, पे अटेंशन, कान खोलकर सुनो। তো কোনো শিক্ষক জেলা ছাত্র শিখায়, তো ক্লাস করে, তো কয় আমার কথা শুনো, আমার এখানে মন দাও। और उसी प्रकार इब्रानी का लेखक हमको कह रहा है कि हम लोग अपना कान खोल के प्रभु यीशु मसीह का बातों को सुनना चाहिए।
তো ইব্রিয় যে লেখক আছে ওয়ে আমাক কছে যে প্রভু যীশু খ্রিস্টের কথা আমার কান খুলিয়া শুনিন লাগবে। और अगर नहीं सुनेंगे सबसे पहला उसका जो नतीजा होगा, हम लोग बह जाएंगे। তো যদি আমরা না শুনি তো ওর পরিণাম হবে যে আমরা ভাসি চলে যাবো এই দুনিয়াত। और दूसरा बात यह है, दो पद में ऐसा लिखा है कि एक दंड हमारे ऊपर गिरेगा। আর দ্বিতীয় পদত লেখা আছে যে একটা শাস্তি আমার উপর আসবে। क्योंकि मैंने पिछले बार बोला था कि पुराना नियम स्वर्गदूतों के द्वारा इस दुनिया में आया, আর আগত কোৱা হৈছে যে আগত কৈছে যে পুরানা নিয়ম স্বর্গদূতের মাধ্যমে আছে। और अगर स्वर्गदूतों का दिया हुआ नियम मृत्यु दंड था, तो जरा सोचो प्रभु यीशु मसीह का वाणी, उसका नियम का पालन अगर हम नहीं करेंगे तो उसका नतीजा, उसका दंड क्या हो सकता है। তো স্বর্গদূতের মাধ্যমে আইসা বাণী যদি আমার মৃত্যুদণ্ড দিয়ে পায় তো প্রভু যীশু খ্রিস্ট যে পরমেশ্বরের বেটা তো উহার কথা যদি আসেনি আমরা কেমন শাস্তি পাবো। जरा इस पद को पढ़ो, 10 अध्याय इब्रानी 10 अध्याय 28 और 29, 28 and 29। ইব্রিয় চ্যাপ্টার 10-28 শ্রী মসির নিয়ম না মানিলে 2 বা 3 জন সাক্ষীর সাক্ষ্য দিবার ফলে উহা কোনো মায়া না করিয়া মারি ফেলা হয়েছে। তাহলে ভাবিয়া দেখো, যায় যায় ভগবানের বেটা ঘিন খায়, তোমরা নিশ্চয় আরো বেশি শাস্তির যোগ্য হবে। কেননা তোমরা উহার অক্তে সূচি হয়েছে, তবু ভগবানের সেই চুক্তির অক্ত অপবিত্র মনে করে আর সেই পবিত্র আত্মা দয়া করে সেই পবিত্র আত্মাক অপমান করে ধরছে। देखो, मूसा का कानून न मानने के वजह से उसके ऊपर पत्थर फेंक दिया जाता और उस व्यक्ति को मार दिया जाता था। আর মসির নিয়ম যদি না মানে তো উহার উপর পাথর মারিয়া উহাকে মারি ফেলা হয়েছে। तो कोई व्यक्ति अगर प्रभु यीशु मसीह का दिया हुआ वाणी को तुच्छ मानेगा तो परमेश्वर उसके ऊपर क्या दंड देगा, जरा सोचो। তো তাও যদি প্রভু যীশু খ্রিস্টর কথা না মানে তাহলে পরমেশ্বর কেমন উহা শাস্তি দিবে, এটা ভাবা কেমন কত শাস্তি দিবে। वो जो सजा, जो दंड हमको मिलेगा, ना पृथ्वी पे ना स्वर्ग में हम लोग बच सकते हैं। তো এমন শাস্তি দিবে যা আমরা না পৃথিবীর বাসি পাবো না স্বর্গত বাসি পাবো। तो 12 अध्याय इब्रानी का 12 अध्याय 25 और 26 भी जरा देखो। সাবধান, যায় কথা কইছে উহার কথা অমান্য না করেন। মসি ভগবানের সাবধান বাণী এই দুনিয়াত জানেবার পাছত মানছিলা উহার কথা অমান্য করেছে, উমরা রেহাই নাই পায়। ছেলা যায় স্বর্গ থাকি সাবধান করিছে উহার কথা অমান্য করিলে আমরা কিছুতেই রেহাই পাবো না। ওই সময় ভগবানের মুখের কথা এই দুনিয়াটা কাফির ধরছিলে, কিন্তু উহা এলা এই কিরা কাটিছে মুই খালি আর একবার দুনিয়াটা কাঁপাই, তা কিন্তু না হয় দেওয়াকো কাঁপাই। দেওয়াকো কাঁপাই। देखो, तो जो वाणी उनको स्वर्गदूतों से मिला था उनका मृत्यु दंड था। जो सॉरी अंकल, अभी मूसा का नियम का पालन अगर नहीं करेंगे, कोई भी आज्ञा 10 आज्ञा में अगर हम एक भी आज्ञा को तोड़ेंगे तो हमको मृत्यु का दंड दिया जाता है। তো মসির আমরা যে 10 আজ্ঞা দিছে তো আমরা যদি পালন না করি তাহলে মৃত্যু শাস্তি মৃত্যু দেয়। लेकिन यहाँ पर प्रभु यीशु मसीह का वाणी को अगर हम नहीं मानेंगे, नहीं सुनेंगे, तो अनंत काल का मृत्यु हमारे ऊपर है। তো এখানে যদি আমরা প্রভু যীশু খ্রিস্টর
আদেশ না মানি তাহলে আমাকে অনন্তকালের জন্য মৃত্যু। हाँ, तो यहाँ पर सिर्फ पृथ्वी पर मृत्यु था मूसा का नियम पालन नहीं करने करने की वजह से। তো এটি না মসির নিয়ম না পালন না করলে শুধু পৃথিবীর মৃত্যু ছিল। लेकिन प्रभु यीशु मसीह का अनुग्रह अगर नहीं पाएंगे, प्रभु यीशु मसीह का नियम और उसका वाणी नहीं सुनेंगे तो अनंत काल का मृत्यु हमको मिलेगा। তো প্রভু যীশু খ্রিস্টের আদেশ যদি না শুনে তাহলে আমার অনন্তকালের জন্য মৃত্যু হবে আমার। तो इसका मतलब ना स्वर्ग में ना पृथ्वी से हम लोग बच सकते हैं। তো এটার মানে হচ্ছে না স্বর্গধামা বাসির পাবো না পৃথিবীর বাসির পাবো। और 4 अध्याय, इब्रानी 4 अध्याय और 1 पद में भी ऐसा भी लिखा है कि हम लोग अपना आराम को भी खो लेंगे। আর ইব্রিয় 4 অধ্যায়ে লেখা আছে আমরা যে আমার আরামকে হারিয়ে ফেলাবো। जो विश्राम, ऐसा लिखा है कि उसके विश्राम में प्रवेश करने की प्रतिज्ञा अब तक है, तो हम डरना चाहिए। ऐसा ना हो कि तुम में से कोई जन उससे रहित जान पड़े। আর ভগবানের দেওয়া জিরানের জায়গা ছন্দের বাদে যে ক্রীড়া দেওয়া আসিলে সেই ক্রীড়া হামালার বাদে এই বাদে হামাক সাবধান হওয়ার নাগিবে যাতে কাউ আশীর্বাদের অযোগ্য হইয়া ঘোড়া না হয়। तो इस पृथ्वी पे हम लोग बहुत ही कष्ट और मेहनत करते हैं। আর এই পৃথিবীতে আমরা অনেক কষ্ট আর পরিশ্রম করি। तो हम लोग सोचते हैं कि मरने के बाद हम स्वर्ग जाएंगे और वहां विश्राम करेंगे। আর আমরা ভাবি যে মরির পরে স্বর্গ যাবো আর ওটা কিনা আরাম করবো। लेकिन प्रभु यीशु मसीह का वाणी को अगर हम नहीं सुनेंगे, उस पर विश्वास नहीं करेंगे, तो वो स्वर्गीय विश्राम भी हम लोग खो देंगे। কিন্তু আমরা যদি প্রভু যীশু খ্রিস্টের আদেশ না মানি তাহলে আমরা স্বর্গ তো ওটা আর আরাম পাবো না। हाँ, देखो, अगर आप लोगों को याद है जब प्रभु यीशु मसीह का जन्म होने वाला था तो एक स्वर्गदूत आकर जकराया मतलब बपतिस्मा देने वाला यूहन्ना का पिताजी को दर्शन दिया। আর প্রভু যীশু খ্রিস্টের যেলা জন্ম হয়েছে সেলা কিনা একটা স্বর্গদূত আসিয়া জাকরায়া দর্শন দিছে, দেখা দিছে। लेकिन वो जकराया ने जब उस स्वर्गदूतों का वाणी को सुना तो पूरे दिल से विश्वास नहीं किया। আর জাকরায়া যেলা স্বর্গদূতের বাণী শুনছে আর পুরা মন থেকে বিশ্বাস করে নাই। देखो लूक पहला अध्याय, लूक चैप्टर 1 দেখো লুকের 1 অধ্যায় और 18 और 19 जरा पढ़ो। সেলা সক্রিয় স্বর্গদূতটা কইলে এইলা মুই কেমন করি জানি পাইম, মুই তো বুড়া হইয়া গেছ, মোর বউও বুড়ি হইয়া গেছে। স্বর্গদূতটা কইলে মোর নাম গাব্রিয়েল, মুই ভগবানের একজন বিশ্বস্ত দাস, মুই ভগবানের আগার পাখে খাড়া হইয়া থাকুম, তোর নগদ কথা কবার আর এই ভালো খবরটা কবার বাদে ভগবান মুখ পেটাইছে। तो देखो यहाँ पर जकरायास ने गाब्रियल का बात को नहीं सुना। আর সক্রিয় এর গাব্রিয়েলের কথা শুনে নাই, দূতের কথা শুনে নাই। इसके वजह से वो स्वर्गदूत 20 पद में कहता है कि तुम आगे जाकर तुम्हारा बोल जो है वो बंद हो जाएगा। আর এই বাদে গাব্রিয়েল স্বর্গদূত সক্রিয় কইছে যে তুই পরে কথা কবার পাবো না। जब तक ये बच्चे का जन्म नहीं होता तब तक तुम एक गूंगा रहेगा। আর যতক্ষণ না এই বাচ্চার জন্ম হবে না তখন তুই কথা বোবা হয়ে থাকবো। देखो वो स्वर्गदूत खुश खबर बोलने के लिए आया लेकिन उसने विश्वास नहीं किया। আর দেখো স্বর্গদূত খুশির খবর কবার জন্য আসছে আর ওই সক্রিয় বিশ্বাস করে নাই। और उसके लिए उसके ऊपर एक छोटा सा दंड, उसका सजा मिल गया। আর এইটার জন্য ওর উপর একটা ছোট শাস্তি চলে এসেছে।
आज परमेश्वर का वाणी उसका पुत्र प्रभु यीशु मसीह के माध्यम से हमको सुनने को मिल रहा है। আর আজই ঈশ্বরের বাক্য ওর বেটা প্রভু যীশু খ্রিস্টের মাধ্যমে আমরা শুনি পাচ্ছি। अगर लोग इस वाणी को नहीं सुनेंगे কিন্তু লোক যদি এই কথা না মানে तो अनंत काल का दंड, अनंत काल का मृत्यु उनके ऊपर परमेश्वर सजा देगा। আর লোক যদি না শুনে তাহলে ভগবান সারা জীবনের জন্য মৃত্যু দিবে। तो अगर हम लोग विश्वास करेंगे परमेश्वर पर, प्रभु यीशु मसीह पर, तो क्या नतीजा होगा? আর আর যদি আমরা প্রভু যীশু খ্রিস্টের উপর বিশ্বাস করি তাহলে কি হবে আমার? देखो 10 अध्याय और 35, 10 वर्स 35, जॉन हिब्रूज इब्रानी 10 अध्याय और 35। কেননা যে মানসিলা জেলত গেছে তোমরা উমার দুঃখে দুঃখী হয়েছিলেন, তোমরা জিনিসপত্র লুটপাট হইয়া যাওয়াতে তোমরা সেটা আনন্দে মানিয়া নিছেন। কেননা তোমরা জানেন যে আরো ভালো আরো নিজের স্থায়ী ধন তোমরা বাদে অপেক্ষা করিয়াছে। हाँ, तो उसका प्रतिफल बड़ा है करके हिंदी में लिखा है। আর হিন্দিতে লেখা আছে ওর ফল খুব বড়। हाँ, जो प्रभु यीशु मसीह पर विश्वास करेंगे उसको बहुत ही बड़ा प्रतिफल मिलेगा। আর যাই প্রভু যীশু খ্রিস্টের উপর বিশ্বাস করে সবচেয়ে বড় और প্রতিফল পাবে। 11 अध्याय और 6 पद भी जरा देखो। আর 11 অধ্যায় 6 পদ লেখা আছে, কিন্তু বিনা বিশ্বাসে ভগবানের মনের মানছি হওয়া কারোর সাধ্য না হয়। বিশ্বাস ছাড়া ভগবানক সন্তুষ্ট করা অসম্ভব। কেননা ভগবানেতে যায় যায় যাবা চাই উহাক বিশ্বাস করি নাগিবে যে ভগবান আছে, আর বিশ্বাস করি নাগিবে যে যায় যায় ভগবানের খুঁজে উমার পুরস্কার দিবে। हाँ, पुरस्कार देवे। तो यहाँ पर भी जो उस पर विश्वास करेगा उसको पुरस्कार मिलेगा। এটা না যায় বিশ্বাস ভগবানক বিশ্বাস করবে পুরস্কার দিবে। तो उन पुरस्कारों के लिए हम लोग इंतजार करना चाहिए। তো কোনটা পুরস্কারের বাদে আমাক অপেক্ষা করি নাকবে? वही 11 अध्याय और 26 पद भी जरा देखो। মিশরের ধন সম্পত্তি চায়া খ্রিস্টের বাদে বদনাম সহ্য ভালো মনে করিলে, কেননা উহার নজর আসিলে পুরস্কারের পাখি। तो वो ऐसा फल को खोज रहा था जो इस पृथ्वी पे नहीं है, मतलब इस पृथ्वी से भी बड़ा प्रतिफल पुरस्कार हमको मिलने वाला है। আর এই পৃথিবীর থেকেও বড় প্রতিফল আমরা পুরস্কার আমরা পাবো। देखो, अगर सोचो मैंने जयव्रत को बोला तुमको 1 करोड़ रुपए मिलेगा, তো ভাবো যদি কয় যে তোমাকে এক কোটি টাকা পাবেন, तो वो 1 कोटी रुपए वो इस दुनिया में ही वो उसको खुशी से वो पैसे का उपयोग कर सकता है। তো ওই 1 কোটি টাকা দিয়ে এই পৃথিবীতে ওই খুশির জন্য ওই ব্যবহার করে পাবে ওই টাকা। लेकिन सोचो कल तुमको मरना पड़ेगा, तो वो 1 कोटी रुपए का क्या फायदा होने वाला अनंत काल के जीवन में? তো আবার ভাবো কালে যদি আবার মরে নাকি আমার, তাহলে সেই 1 কোটি টাকা দিয়ে কি হবে? कुछ फायदा नहीं है। वो पैसा हम लोग स्वर्ग में या नरक में उपयोग नहीं कर सकता है। তো কোনো ভালো হবে না, কোনো সুবিধা হবে না, যে আমার স্বর্গ আর নরক এটা আমার খরচা করে পাবো না। तो परमेश्वर प्रभु यीशु मसीह हमको ऐसा पुरस्कार देना चाहता है, सिर्फ इस पृथ्वी के लिए नहीं है लेकिन अनंत काल के लिए ऐसा वो पुरस्कार हमको देने वाला है। তো প্রভু যীশু খ্রিস্ট আমাকে এমন পুরস্কার দিবে যে খালি পৃথিবীর নয়, যে স্বর্গ অনন্তকালের জন্য। तो
उन पुरस्कारों के लिए हम लोग रुकना चाहिए और इंतजार करना चाहिए। তো ওই পুরস্কারের জন্য আমার অপেক্ষা করি নাকি, অপেক্ষা করি নাকি। और परमेश्वर उसके पुत्र के माध्यम से हमको बहुत बड़ा उद्धार दिया है। আর ভগবান এটার মধ্য দিয়ে আমার সবচেয়ে বড় উদ্ধার দিছে। देखो वो 2 अध्याय इब्रानी 2 अध्याय और 3 पद में क्या लिखा है? মুক্তি পাবার কথা কইলে যিশুই কইছে, যা যায় ওয়াটে থাকি এই বাণী শুনিছে, উমরায় আমাকে মুক্তির কথালা জানাইছে। সেইটা যদি আমরা অবহেলা করি তাহলে কেমন করি রেহাই পাবো? तो इतना बड़ा उद्धार उन्होंने हमको दिया है। তো এত বড় পরিত্রাণ আমাকে দিছে। और वो उद्धार महान क्यों है या इतना बड़ा क्यों है? তো এই উদ্ধার এত বড় আর এত মহান কেন? क्योंकि रोमी 5 और 12 ऐसा कहता है कि जब पहला आदम और हवा ने जब पाप किया तो उनका पाप जो है पूरे मानव जाति के ऊपर फैल गया। তো তুমি কইছে যে প্রথমে আদম আর হওয়া যে পাপ হচ্ছে, সেই পাপের পুরা মানুষ জাতির উপর চলে যাচ্ছে। और हम जानते कि हम पापी है, हम अपने हाथों से पैरों से मनों से हमने पाप किया है। আর আমরা জানি যে আমরা পাপী, আমরা আমার হাত দিয়া, ঠ্যাং দিয়া, মন দিয়া, খারাপ চিন্তা ভাবনা দিয়ে পাপ করছি। आप राजवंशी हो या मराठी हो या हिंदी वाला हो या जो भी हो, आप एक पापी है। তা তোমরা যাই হন, আমরা যাই হই, যে রাজবংশী, মারাঠি, হিন্দি, যে কোনো জাতি হোক, আমরা পাপী। तो ये पाप जो है पूरे मानव जाति के ऊपर फैला हुआ है। আর এটা পাপ যে আছে, এটা গোটা মানসী জাতির উপর মানে বিস্তার করে আছে। और ये कोरोना महामारी से भी भयानक है, ये एक रोग है। আর এটা করোনা মহামারীর থেকেও বড় একটা রোগ। और ये जो पाप जो है ये पूरे दुनिया के ऊपर एक प्रकार से राज करता है। ये रोमी 6 और 12 में लिखा है। আর এই পাপ যে আছে, যে গোটায় মানব জাতির উপর রাজত্ব করেছে। और हम पाप के गुलाम बन गए। আর আমরা পাপের দাসী হয়ে গেছি। और इन 2 पदों को जरा पढ़ो, प्रेरितों के काम 22 8 अध्याय 22 और 23। তোমরা তোর দুষ্ট মন বদলাও, ভগবানকে প্রার্থনা করে, হয়তো তোর মনে চিন্তা ক্ষমা করে দিবার পারে। মুই দেখির পালং যে তোর মন লোভ লালসা পাপে ভরি গেছে। ওকে ओके 22 और 23 पढ़ लिया। 23 हाँ, तो वहां पर ऐसा लिखा है कि हम अधर्म के बंधन में पड़े हैं। 23 का आखिरी भाग में लिखा है। আর 63 লেখা আছে যে আমরা অধর্মের জালত ফাঁসিয়েছি। हाँ, पाप का जाल में हम लोग फंसे हुए हैं। আর আমরা পাপের জালত ফাঁসিয়েছি। और उससे हम बाहर नहीं निकल सकते हैं। আর ওটা থেকে আমার বাইরে হবার পাবো না। क्यों मेरे हाथों से पाप होता है? কিনে আমার হাত দিয়ে পাপ হয় এত? क्यों मैं खराब चिंता सोचता हूँ? আর কিনে আমরা খারাপ চিন্তা করি? क्यों मैं गलत रास्ते से चलता हूँ? আর কিনে আমরা খারাপ রাস্তা চলি? क्योंकि मैं पाप का गुलाम हूँ। কিনে না আমরা পাপের গোলামিত আছি, পাপের দাসী হয়ে আছি। और वो पाप का नतीजा है कि परमेश्वर का क्रोध हमारे ऊपर है। আর ফল যে আছে, ঈশ্বরের ভগবানের রাগ আমার উপর আছে।
हमारे और वजह से। वो जो गुस्सा या राग जो परमेश्वर का है ये एक दिन के लिए 2 दिन के लिए नहीं है। আর ভগবানের যে রাগ আছে সেটা একদিন আর 2 দিনের জন্য না না হয়। देखो मार्क लिखित सुसमाचार का पुस्तक उसका 9 अध्याय और 44। উম, मार्क चैप्टर 9 वर्स 44। উম, তোমার তোমার হাত যদি তোমার পাপের ঘাটাত নিয়ে যায়, সেলাই সেলাই ওই হাতটা কাটিয়া ফেলিয়া দিই। কেননা পাপের হাত নিয়া নরকত যাওয়া থাকি এক হাত হইয়া অমৃত অমৃত জীবনত সন্ধ্যা অনেক ভালো। মনত থন যে নরকের আগুন কোনোদিন নিভিয়েবার না হয় হবে। हाँ, तो वो नरक का आग कभी बुझने वाला नहीं है। আর এই নরকের আগুন আগুন কোনোদিনও নিভিবার না হয়। और ऐसा भी लिखा है कि वहां इंग्लिश बाइबल में लिखा है कि वहां कीड़े भी नहीं मरते और आग कभी बुझता नहीं है। আর নরকের আগুনত নরকত পোকা গুলো মরে না, আর আগুনও কোনোদিনও নিভে না নরকের। तो बहुत ही भयानक जगह है नरक। আর খুবই একটা ভয়ানক জায়গা নরক। और उस भयानक जगह से हमको बचना है। আর সেই ভয়ানক জায়গা থেকে আমাকে বাঁচিয়ে নেবে। तो हमको बचाने के लिए प्रभु यीशु मसीह ने दाम चुकाया है। আর আমাকে বাঁচার বাদে প্রভু যীশু খ্রিস্ট দাম চুকাইছে। और वो दाम बहुत ही बड़ा था जो हम चुका नहीं सकते थे। আর দাম খুব বড় যে আমরা এটা চুকিয়ে পাবো না। वो अगर आप पहले पत्रस उसका पहला अध्याय 1 पीटर चैप्टर 1 वर्स 18 and 19। पहला पत्रस पहला अध्याय 18 और 19। তোমরা জানেন জীবনের ঘাটার চলির বাদে বাপ ঠাকুরদারটি পাওয়া ফলহীন আদর্শ থাকি তোমরা মুক্তি পাইছেন। আর সেই মুক্তি সোনা রূপার নাখান ক্ষয় হইয়া যাওয়া কোন জিনিস থাকি পান নাই, কিন্তু তোমরা মুক্তি পাইছেন নির্দোষ আর নিখুঁতিয়া ভেড়ার বাচ্চার নাখান যীশু খ্রিস্টের দামি রক্ত দিয়া। हाँ, হবে। तो ये भेड़े बकरे का बलिदान आज भी धूपगुड़ी में होता है। আর এইটা ছাগল ভেড়ার বলি, পাটা ছাগলের বলি। আর এই ধূপগুড়ি আজিও হয়, এই সময়ও হয়। लेकिन हमारा उद्धार उन भेड़ बकरियों से नहीं है। কিন্তু আমার উদ্ধার ওই ছাগল ভেড়ার থেকে হয় নাই। हमारा उद्धार प्रभु यीशु मसीह का लहू से हुआ है। আর আমার উদ্ধার প্রভু যীশু খ্রিস্টের রক্তের দ্বারা হইছে। और उसका जो सबूत उन्होंने हमको शुरू से ही दिया है। আর এইটার যে প্রমাণ আমাকে শুরু থেকে দিছে। और वही बात इब्रानी उसका 2 अध्याय 3 और 4 पद में हमने पढ़ा। আর এইটাই আমরা ইব্রিয় 2 আর 3 পদে পড়ছি। और ये सबसे शुरू में प्रभु यीशु मसीह सुसमाचार का प्रचार शुरू किया था। শুরুতে প্রভু যীশু খ্রিস্টই সুসমাচারের প্রচার করছে। वही बात इब्रानी 2 अध्याय 3 पद में लिखा है कि सबसे पहले प्रभु इसका चर्चा प्रभु के द्वारा हुई। আর এইটা মুক্তি পাওয়ার কথা পয়লা প্রভু যিশুই কইছে। और जब प्रभु यीशु मसीह 30 साल का हुआ तो उसने प्रचार करना शुरू किया था। আর প্রভু যীশু খ্রিস্ট 30 বছর হওয়ার পরে প্রচার করা শুরু করছে। 3.5 साल उन्होंने प्रचार किया। 3.5 साल के बाद उसको क्रूस के ऊपर उसको मृत्यु का दंड दिया गया था। 3.5 বছর প্রচার করার পরে প্রভু যীশু খ্রিস্ট সেই ক্রুশের উপর মৃত্যুদণ্ড দিছে। फिर जब वो मरा, वो गाड़ा गया, फिर तीसरा दिन जिंदा हुआ,
वो उसके शिष्यों ने उसको देखा আর যেটা কুশত গাড়া গেছে আর মারা গেছে তো ওর শিষ্যরা সেলা ওর দেখিছে और जब शिष्यों ने प्रभु यीशु मसीह को जिंदा अवस्था में देखा तो उन्होंने भी प्रचार करना शुरू किया। তো তো প্রভু যীশু খ্রিস্ট গুলা জীবিত হয়েছে তো যে শিষ্যরা দেখিছে প্রভু যীশু খ্রিস্ট জীবিত তারপরে ওর শিষ্যরাও শুরু করছে প্রচার করা। और हम लोग जानते हैं कि प्रेरितों का काम उसका दूसरा अध्याय में वहां पर पवित्र आत्मा उन शिष्यों के ऊपर गिरा আর আমরা প্রেরিত কার্যের আমরা দেখতে পাই যে পবিত্র আত্মা ওই শিষ্যলার উপরে আসিছে আমার উপরে দিচ্ছে। और जब पवित्र आत्मा उनके ऊपर गिरा तो वो दूसरे दूसरे भाषा में बोलने लगे और बहुत सारे चमत्कार उनके हाथों से शुरू हुआ। জেলা উমার উমার উপরে পবিত্র আত্মা হচ্ছে তারপরে আমরা অন্য অন্য ভাষায় কথা কওয়া হচ্ছে আর অন্য অন্য কাজ অচানক কাম চিনের কাম করেছি तो इस प्रकार से परमेश्वर ने बहुत बड़ा सबूत हमको दिया कि प्रभु यीशु मसीह ने हमारे लिए क्या किया है। আর এইরকম করিয়ে ঈশ্বর আমার অনেক প্রমাণ দিছে যে প্রভু যীশু খ্রিস্ট আমার জন্য কি হচ্ছে। तो इसलिए हम इस उद्धार को तुच्छ नहीं मानना चाहिए पर प्रभु यीशु मसीह का वाणी को तुच्छ नहीं मानना चाहिए। আর এই বাদে আমার প্রভু যীশু খ্রিস্ট তুচ্ছ করা যাবে না আর প্রভু যীশু খ্রিস্টর বাণী আমার তুচ্ছ মানে পাবো না। तो आगे हम लोग इस अध्याय को हम लोग अगले हफ्ते पूरा करेंगे আর এই অধ্যায় আমরা পুরা দেখবো और मैं विश्वास करता हूँ आपने आज कुछ बातों को सीखा होगा। আমি বিশ্বাস করি যে তোমরা এই কিছু কথা শিখেছেন। और सुनने के लिए बहुत बहुत धन्यवाद। আর শুনির জন্য তোমার অনেক অনেক